자, 이번에는 우드 착화제 2개로 화롯대에서 장작에 불 붙이는 것을 테스트 해 보도록 하겠습니다. 자, 화롯대와 장작을 이렇게 준비했고요. 여기에 이런 식으로 놓고 불을 붙여 볼 예정입니다. 라이터로 불을 붙여주면요, 이렇게 금방 붙습니다. 이렇게 금방 붙고요. 이걸 놓고요. 그러면 바로 옆에까지 같이 불이 붙게 됩니다. 여기에 얘를 이렇게 올려주겠습니다. 저 우드 착화제 2개만으로 지금 불이 이렇게 잘 활활 오랫동안 타고 있습니다. 우드 착화제에 붙은 불로 인해서 불이 잘 타면서 나무에까지 불이 옮겨 붙는 모습입니다. 자, 이렇게 나무에도 불이 충분히 잘 붙은 상태입니다. 이렇게 잘 타고 있습니다. 이 조그만한 엄지손가락 정도밖에 하지 않습니다. 크기를 재보면요, 약 5cm, 길이 약 5cm, 두께 약 2.5cm 정도 되는 크기입니다. 성인 남자 엄지손가락 정도 되는 크기 밖에 안 되지만 작은 고추가 맵듯이 착화제로서의 역할을 아주 잘 해주고 있습니다. 신기하죠? 크기는 이 정도밖에 안 합니다. 성인 남자 엄지손가락 정도보다 조금 더 굵다 싶은 정도 크기지만 야무집니다.